콩나물 지하 금요일에 곧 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 골 골 곧 골 곧 곧 골 1초로 넣어주세요 2큰술 4큰술 2큰술 2큰술 4큰술 양념장 너를 위해 준비한 우리의 봄인 거야 봄봄 봄봄랑 너랑 먹기가 쉽고 싶어 근데 잘 안고 부드러울 때 마셔볼래 봄봄 언제라도 널 만나기 좋은 거 지심을 담아 선물할게 오늘도 봄봄 봄봄 봄봄을 다닐 커피 봄봄을 다닐 커피 산뜻한 향기가 코끝에만 돌아 봄봄을 다닐 커피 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 봄봄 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 반찬 해라 있는 바로 카페 본봉 카페 본봉 당신을 위한 한 잔인 카페 본봉 유실조하는 고기 카페 본봉 간판의 즐거움이 가득한 사계절 웅롱에 빠져봐 웅롱에 빠져봐 호박 비버풀 고춧가루 고춧가루 커피 향기 가득 두근두근 뛰는 내 마음처럼 설레는 봄봄 한잔 어때요? 카페 봄봄 너를 조금 더 알고 싶어 나만의 달콤한 향기가 되어줘 나른 나른 오후 저 햇살처럼 구독과 좋아요를 눌러주세요 좋아요! 좋아요!